हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे कृष्ण अंदरिकी సో ఈరోజు లెవెల్ 3 కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో మనము ఉపదేశ అమృతము అనేటువంటి గ్రంథాన్ని చూస్తూ ఉన్నాము. సో అందులో మొదటి శ్లోకం పూర్తి చేసుకున్నాము. సో ఈరోజు రెండవ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటి అంశం. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీల రూప గోస్వామి వారి విరచితమైనటువంటి ఉపదేశ అమృతము అనేటువంటి ఈ గ్రంథాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము ఈ ఉపదేశ అమృతంలోని మొదటి శ్లోకాన్ని పూర్తి చేసుకోవడం జరిగింది. హరే కృష్ణ. ఎవరైనా మొదటి శ్లోకం చెప్పగలిగేవాడు? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్యో విషయేత ధీరః సర్వామపి మాం పృథివీం సశిష్యత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఇంకా నేను చెప్తాను ప్రభుజీ. మాతాజీ ఓ భగవతే వాసుదేవాయ. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వాం అపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ. హరే కృష్ణ. ఇంకా హరే కృష్ణ ప్రభుజీ. ప్రభు ప్రభుజీ. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ. హరే కృష్ణ. సో ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ చెప్తారా? చెప్పండి.
वाचो वेगं मनसा क्रोध वेगं जिह्वा वेगं उदरोपस्थ वेगं एतान् वेगान् यो विषहेत धीरः सर्वाम् अपि मां पृथिवीं स शिष्यात्. हरे कृष्ण प्रभु. హరే కృష్ణ ప్రభు. సో ఈ మొదటి శ్లోకంలో మనము ముఖ్యంగా మానవులు కంట్రోల్ చేసుకోవలసినటువంటి 6 అంశాలను ఆ శ్లోకంలో చెప్పబడినటువంటిది. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేతధీరః సర్వాం అపి మాం పృథివీం స శిష్యాత్ అని చెప్పారు. సో అంటే ఇక్కడ ఆ మాటల యొక్క వేగాన్ని, మనసులో కలిగేటువంటి కోరికలను, అలాగే కోపం యొక్క చలనాన్ని, నాలుక, అలాగే ఉదరము, ఉపస్థము, ఈ మూడింటి యొక్క వేగాన్ని లేదా కోరికలను సహించగలిగినటువంటి ధీరుడు ఎవరైతే ఉన్నాడో అతడు ఇక ప్రపంచమంతటా కూడా శిష్యులను తయారు చేసుకోవడానికి సమర్థుడవుతాడు. అంటే అతడు బోధించడానికి అతడు అంటే మార్గదర్శకుడు కావడానికి అతనికి అర్హతలు ఉంటాయి అనేటువంటి అంశాన్ని మనము ఆ శ్లోకం ద్వారా తెలుసుకున్నటువంటి అంశము. సో దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంను మనము డీటెయిల్గా దాదాపుగా 2 క్లాసులలో చర్చించుకున్నటువంటి అంశము. సో ఇక ఈరోజు క్లాసులో మనము 2వ శ్లోకమైనటువంటి ద్వితీయ బిందువులుగా చెప్పబడుతూ ఉన్నటువంటి అధ్యాయంలోని అంటే ఈ గ్రంథంలోని 2వ శ్లోకాన్ని చూద్దాము. సో ముందుగా 2వ శ్లోకాన్ని చదివి ఆ తర్వాత దాని యొక్క ప్రతిపదార్థాలు, తర్వాత భావము, తాత్పర్యం చూసి ఆ తర్వాత శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ప్రామాణికమైనటువంటి వ్యాఖ్యానం ఏదైతే ఉందో దానిని మనము చూద్దాము. హరే కృష్ణ. సో ద్వితీయ బిందువు నేను ఒకసారి చదువుతాను. అందరూ అన్మ్యూట్ చేసుకోవడానికి ఆప్షన్ ఉంది, చేయొచ్చు. కొద్దిమంది ఉన్నాం కాబట్టి మేమేమి చేయట్లేదు. హరే కృష్ణ. సో ఈ శ్లోకాన్ని నేను ఒకసారి ముందుగా చదువుతాను. అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జన సంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. హరే కృష్ణ. సో నేను చెప్తాను, ఒకసారి చెప్పండి అందరూ కూడా. ప్రత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జన సంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జన సంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జన సంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. హరే కృష్ణ. అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ
जनसंगच्च लौल्यं च षड्भिर्भक्ति विनश्यति हरे कृष्ण अत्याहार प्रयासच्च प्रजल्पो नियमाग्रह जनसंगच्च लौल्यं च षड्भिर्भक्ति विनश्यति अत्याहार प्रयासच्च नियमाग्रह जनसंगच्च लाल्यञ्च षड्भिर्नश्यति हरे कृष्ण ఒక్కొక్కళ్ళు చదవండి మాతాజీ ప్రభుజీ హరే కృష్ణ ప్రభుజీ. ఓకే మాతాజీ ఒక్కొక్కళ్ళు చదివి అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహః జనసంగశ్చ లౌల్యంచ షడ్భిర్భక్తిర్వినశ్యతి. హరే కృష్ణ. हरे कृष्ण प्रभु जी. ప్రభు చదువు अत्याहार प्रयासश्च प्रजल्पो नियमाग्रह जनसंगश्च लौल्यं च षड्भिर्भक्तिर्विनश्यति. हरे कृष्ण प्रभु जी. हरे कृष्ण अत्याहारः प्रयासच्च प्रजल्पो नियमाग्रहाः जनसंगच्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति. हरे हरे कृष्ण. कृष्ण प्रभुजी अत्याहार प्रयासच्च प्रजल्पो नियमाग्रहः जनसंगस्य लौल्यञ्च षड्भिर्भक्ति विनश्यति. हरे कृष्ण. हरे कृष्ण प्रभु जी. हरे कृष्ण अत्याहार प्रयासश्च प्रजल्पो नियमग्रहः जनसंगश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति. हरे कृष्ण प्रभु जी. हरे कृष्ण अत्याहार प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति. हरे कृष्ण प्रभु जी. हरे कृष्ण. हरे कृष्ण. हरे कृष्ण अत्याहार प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति. हरे कृष्ण हरे कृष्ण प्रभु जी अत्याहार प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगश्च लौल्यञ्च षड्भिर्भक्ति विनश्यति. हरे कृष्ण प्रभु जी. हरे कृष्ण అయిపోయారా हरे మాతాజీ? कृष्ण प्रभुजी మాతాజీ చదువు अत्याहार प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगस्य लौल्यञ्च षड्भिर्भक्ति विनश्यति. हरे कृष्ण प्रभुजी హరే కృష్ణ సో ఇంకా ఎవరైనా ఉన్నారా లేకపోతే నెక్స్ట్ हरे कृष्ण प्रभु जी. హరే కృష్ణ మాతాజీ अत्याहार प्रयासच्च प्रजल्पो नियमग्रह जनसंगच्च लौल्यं च षड्भिर्भक्तिर्विनश्यति. హరే కృష్ణ ఓకే हरे कृष्ण प्रभु जी. ప్రభుజీ अत्याहार प्रयासश्च प्रजल्पो नियमाग्रह जनसंगश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति. షడ్భిర్భక్తి వినశ్యతి ఓకే హరే కృష్ణ ప్రభుజీ हरे प्रभु जी మాతాజీ अत्याहारः प्रयासच्च प्रजल्पो नियमाग्रहः जनसंगच्च लौल्यञ्च षड्भिर्भक्तिं विनश्यति. हरे कृष्ण प्रभु जी. హరే కృష్ణ సో హరే కృష్ణ సో ఇక్కడ రెండవ శ్లోకము ఇక్కడ మనకి చూస్తూ ఉన్నటువంటిది సో దీని యొక్క పదాలకు అర్థాలు చూసినట్లయితే సో ఇక్కడ శ్లోకం అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహః
జన సంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. సో అత్యాహార, హరే కృష్ణ చదవండి. అతి ఆహార, హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. అతి ఆహార అమితముగా అమితంగా భుజించుట లేక అధికంగా కూడబెట్టుట. అమితముగా భుజించుట లేక అధికముగా కూడబెట్టుట. ప్రయాస చ, ప్రయాస అధికం మరియు అధికంగా శ్రమించుట. మరియు అధికంగా శ్రమించుట. ఇక్కడ చ అంటే మరియు వస్తుంది, అది ఇవ్వనట్టున్నారు దీంట్లో. ఓకే, ప్రయాస చ అంటే ప్రయాస అంటే అధికంగా శ్రమించుట, చ అంటే మరియు. ఓకే, ప్రజల్ప, వ్యర్థ సంభాషణము లేదా అనవసరంగా మాట్లాడుట. హరే కృష్ణ. నియమ అగ్రహ, నియమ నిబంధన విషయంలో అధిక ఆసక్తి లేక అధిక నిర్లక్ష్యము. నియమ నిబంధనల విషయంలో అధిక ఆసక్తి లేక అధిక నిర్లక్ష్యము. జన సంగచ్చ, మరియు భౌతిక వ్యక్తులతో సావాసము. సాహసము. లౌల్యం చ, అధికమైన కోరిక. షడ్భిహి, ఈ ఆరింటిచే. భక్తిహి, భగవత్ సేవ. వినశ్యతి, నశించును. సో హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో మనకి చెప్పబడినట్లుగా అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జనసంగచ్చ లౌల్యం చ షడ్భిర్ భక్తి వినశ్యతి. అంటే అత్యాహారము, అలాగే ఇక్కడ ప్రయాస, తర్వాత ప్రజల్ప, నియమ అగ్రహ, జనసంగచ లౌల్యం చ అనేటువంటి ఈ 6 ఏదైతే ఉన్నాయో, అంటే ఇక్కడ దీని యొక్క భావము మనం చూసినట్లయితే, సో ఇక్కడ అతి ఆహార అంటే అతిగా తినడము, అంటే అవసరానికి మించి తినడము లేదా అవసరానికంటే ఎక్కువగా కూడబెట్టుకోవడం, ధనాన్ని కానీ ఏదైనా. ఇక సో అవసరానికి మించి తినడము లేదా అవసరానికంటే ఎక్కువగా ధనాన్ని కూడబెట్టడము. ఇక రెండవది చెప్తూ ఉన్నటువంటిది, సో ఏమన్నారు, ప్రయాసచ్చ అంటే ఇక్కడ కష్టతరమైనటువంటి లౌకిక విషయాల కొరకు ప్రయాస పడడము ఇటువంటి విషయం. రెండవది అంటే పొందడం కష్టమైనటువంటి విషయాలు ఏవైతే ఉన్నాయో అటువంటి లౌకిక విషయాల కొరకు ఎక్కువగా ప్రయాస పడటము. అలాగే గ్రామ్య విషయాలను గురించి అనవసరంగా మాట్లాడడము. ప్రజల్ప అంటే ఇక్కడ మనకి ఆ శ్లోకంలో 3వది అయినటువంటి ప్రజల్ప ఏమన్నాం, అత్యాహార ప్రయాసచ్చ ప్రజల్పో అంటే అనవసరమైనటువంటి విషయాలు. సో ఈ భౌతిక ప్రపంచంలో మనము నిరంతరం కూడా ఏవేవో విషయాలు ఇద్దరు మనసులకు ముందే చెప్పుకున్నాం. అంత ముందు శ్లోకంలో కూడా నాలుక యొక్క వేగం అని చెప్తాం. నాలుక ఏం చేస్తుంది, మనము నలుగురు ఎవరైనా కనపడగానే దాని యొక్క స్వభావాన్ని అది బయట పెడుతూ ఉంటుంది మాట్లాడడానికి గురించి. సో కాబట్టి ఈ అనవసరమైనటువంటి భౌతికమైనటువంటి విషయాల గురించి, గ్రామ్య విషయాల గురించి, అంటే ఈ లౌకికమైనటువంటి విషయాలు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి అనవసరం అంటే శాశ్వతం కానటువంటి విషయాల గురించి మాట్లాడడము. అలాగే ఇంకా ఇక్కడ ఒక నియమ అగ్రహ అంటూ చెప్పబడినటువంటిది.
సో మనకి అంటే ఈ శాస్త్ర విధి విధానాలు ఆధ్యాత్మిక పురోగతికి కొరకు గాక కేవలము నామమాత్రంగా పాటించడము లేదా శాస్త్ర విధి విధానాలను త్రోసిపుచ్చి స్వతంత్రంగా తోచిన రీతిగా పనిచేయడము అనేటువంటి అంశాలు. అంటే ఇక్కడ నియమ ఆగ్రహ అగ్రహ, నియమ అగ్రహ అనేటువంటి 2 పదాలు వస్తాయి భాష్యంలో శ్రీల ప్రభుపాదులు. ఇక్కడ నియమ అగ్రహ అంటే ఆ నియమాలను ఒకటి పాటించడము ఒకటి వస్తుంది, అలాగే నియమాలను అతిక్రమించడము అంటే వాటిని శాస్త్ర నియమాలు ఏంటి, ఇక్కడ మనకి జనరల్ గా శాస్త్రాలలో సూచించబడినటువంటి ఆ అంశాలు ఏవైతే ఉన్నాయో ఆ అంశాలను ఇక్కడ మనము వాటిని వెంటనే కొన్ని చెప్పగానే, ఏదైనా ఒక విషయం చెప్పగానే వెంటనే దాన్ని అంగీకరిస్తాం. కొన్నిసార్లు కొంతమంది దాన్ని నిరాకరిస్తూ ఉంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, శాస్త్ర విధి విధానాలను ఆధ్యాత్మిక పురోగతి కొరకు గాక కేవలము ఒక నామమాత్రమైనటువంటి వాటి కోసం పాటించడము లేదా ఆ శాస్త్ర విధి విధానాలను తోసిపుచ్చేటువంటి ఆ స్వతంత్రంగా లేదా తోచిన రీతిగా తనకు తోచినటువంటి విధంగా చేసేటువంటి విధానం. అలాగే మరొక అంశము ఆ శ్లోకంలో చెప్పబడినటువంటిది ఇక జనసంగచ్చ అనేటువంటిది కదా. సో అంటే ఆ కృష్ణ భక్తి భావనలో ఏమాత్రము అభిరుచి లేనటువంటి, అంటే అభక్తులుగా ఉండేటువంటి, కృష్ణ చైతన్యంలో లేనటువంటి, కృష్ణుడు పైన విశ్వాసం శ్రద్ధ విశ్వాసాలు లేనటువంటి ఆ అలౌకిక అంటే కృష్ణ భక్తి భావనలో లేనటువంటి, ఏమాత్రము అభిరుచి లేనటువంటి లౌకికుల యొక్క సాంగత్వంలో ఉండడం, ఈ భౌతిక ఇంద్రియ తృప్తి ప్రాధాన్యంగా భావించి ఈ భౌతికమైనటువంటి ఇంద్రియ తృప్తి కోసమే చూస్తూ ఆ భగవంతుని గురించినటువంటి ధ్యాస లేనటువంటి ఆ జనసంగత్యం ఏదైతే ఉందో, ఇక్కడ సాధారణమైనటువంటి జనులు ఈ భౌతిక రజో గుణాలతో సంబంధితమై వాటి యొక్క ప్రభావాలతో ఉంటూ ఉన్నటువంటి వారి గురించి ఇక్కడ చెప్తున్నారు. జన సంగచ్చ. అలాగే లౌల్యంచ అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి మనకి అక్కడ శ్లోకంలో చెప్పబడినట్టు లౌల్యం అంటే అంటే ఇక్కడ అత్యాశ, ఇక్కడ అంటే లౌకిక లాభాల పట్ల లౌల్యం అంటే ఇక్కడ అత్యాశ మనకి. సో కాబట్టి ఆ లౌకిక లాభాల పట్ల అత్యాశను కలిగి ఉండడము అనేటువంటి ఈ 6 కలాపాలు ఏవైతే ఉన్నాయో, ఈ 6 వ్యవహారాలు ఏవైతే ఉన్నాయో కలాపాలలో అతిగా నిమగ్నమై ఉండడం, తగులుకొని ఉండుట అంటే దాన్నే వాటి విషయాల గురించే, వాటిపైనే ధ్యాసను కలిగి ఉండడం, వాటిని గురించే ఆలోచిస్తూ ఉండడము ఆ మనిషి యొక్క భక్తిని నశింప చేస్తుంది అంటూ. అంటే మనకి ఇక్కడ ముఖ్యంగా అంతకుముందు మొదటి శ్లోకంలో మనకి ఏ 6 అంశాలను మనం నియంత్రించుకోవాలనో చెప్పారు. సో ఈ శ్లోకంలో ముఖ్యంగా మనకి శ్రీల రూప గోస్వాముల వారు చెప్తూ ఉన్నటువంటివి ఏవి భక్తికి ఆటంకం కలిగిస్తాయో. ముందుగా మనకి నియమ నిబంధనలు అంటుంటాం కదా. సో మొదటి శ్లోకంలో వారు మనకి తెలియచేసినటువంటి అంశాలు, వేటిని మనము నియంత్రించుకోవాలి, వేటి నియంత్రణ ద్వారా నలుగురికి విషయాలను చెప్పగలిగేటువంటి అర్హతను పొందుతాడు అనేటువంటి అంశము మొదటి శ్లోకంలో వారు మనకి తెలియచేసిన తర్వాత, ఇక ఈ 2వ శ్లోకంలో మనకి వారు రూప గోస్వాములు వారు తెలియచేస్తూ ఉన్నటువంటి వేటికి మనము అనురక్తులు ఉంటే, వేటిని తగులుకొని మనము వాటి వెంటే పరిగెడుతూ ఉంటామో, అవి ఏవైతే భక్తిని నశింపచేస్తాయో ఆ 6 అంశాలను ఇక్కడ వారు మనకి తెలియచేసినటువంటి, ఏదైనా అవసరానికి మించి తీసుకోవడం, ఇక్కడ
అత్యాహార అన్నారు. ఆహారమే కాదు, ఏదైనా కానీ అతిగా ఏది చేసినా, అతిగా ఏది మాట్లాడడమే కానివ్వండి, ఏదైనా కానివ్వండి. సో అవసరానికి మించి తినడం కానీ, లేదా అవసరానికి మించి ఎక్కువ కూడబెట్టడం కానీ, ఏదైనా కూడా అది భక్తిని నశింపచేస్తుంది అనేటువంటి చెప్తున్నారు. అలాగే కష్టతరమైనటువంటి లౌకిక విషయాల కొరకు ప్రయాసపడడం. ఎందుకంటే మనం ఏది కూడా మనతో రాదు, ఏది కూడా శాశ్వతం కానటువంటిది ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి అంశాలు. మరి అటువంటి వాటి గురించి అనవసరమైనటువంటి ఎంతో కూడబెట్టాలి, మేడలు కట్టేసి ఏదో చేయాలి అనేటువంటి భావన ఎందుకు? అవన్నీ కూడా ఈ భౌతిక ప్రపంచంలో శాశ్వతం కానటువంటి, ఏది రానటువంటిది, మనతో వచ్చేటువంటిది ఈ జన్మను, ఈ జీవుడి యొక్క జీవితాన్ని ధన్యం చేసేటువంటిది భక్తియుతమైనటువంటి సేవ మాత్రమే. సో కాబట్టి అనవసరమైనటువంటి విషయాల గురించి ఆలోచిస్తూ ఆ కష్టతరమైనటువంటి విషయాలను గురించి ప్రయాసపడడము, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సామాన్యమైనటువంటి ఆ విషయాలను గురించి ప్రయాసపడడం కూడా భక్తికి ఆటంకం కలిగిస్తుంది, మానవుల యొక్క భక్తికి ఆటంకం కలిగిస్తుంది అనేటువంటి విషయాన్ని చెప్తున్నారు. సో అలాగే ఈ గ్రామ్యమైనటువంటి విషయాలు, అనవసరమైనటువంటి నలుగురు కూడి ఇక వస్తూ ఉంటాయి. ఆ సీరియల్ ఎలా ఉంది, ఇందులో ఈ యాక్టర్ వీడెట్లు మాట్లాడాడు, ఇవి లేకపోతే ఈ రాజకీయ పరిస్థితులు, ఇవి చర్చలు జరుగుతుంటాయి. అటువంటి ఆ అనవసరమైనటువంటి విషయాల గురించి మాట్లాడడం. ఇక ఆ శాస్త్ర విధి విధానాలను ఏవైతే ఉన్నాయో, అంటే శాస్త్రాలలో సూచించబడినటువంటివి ఏవైతే ఉన్నాయో వాటిని తప్పుదావు పట్టిస్తారు కొంతమంది చెప్పేటువంటివి. సో ఇది ఈ విధంగా చేస్తే నువ్వు స్వర్గాన్ని పొందుతావు, ఈ విధంగా చేస్తే నీకు ఈ పదవి వస్తుంది, ఈ విధంగా చెప్తే ఈ కష్టం తీరిపోతూ ఉంటుంది. అవి కాదు, భక్తి చెయ్యాలి. ఇవన్నీ పొందాలి మనకంటే భక్తి చేస్తే మనకి భగవంతుడు ఏవి కావాలన్నా అవి ఇస్తాడు. అలా కాకుండా కొన్నిసార్లు ఆ విషయాలని సక్రమంగా పాటించకుండా తనకు తోచిన రీతిగా. సో అందుకే భగవద్గీతలో అర్జునుడు అడుగుతాడు, ఓ కృష్ణ, శాస్త్ర నియమాలను పాటించకుండా భక్తి అంటే ఇక్కడ శ్రద్ధ విశ్వాసముతో చేసేటువంటి, అంటే వాళ్ళు తనకు ఇష్టం వచ్చినటువంటి రీతిలో శ్రద్ధ విశ్వాసంతో శాస్త్ర నియమాలను పాటించకుండా చేసేటువంటి వారి యొక్క పరిస్థితి ఏమిటి, నిమగ్నమై ఉండేటువంటి వారి యొక్క పరిస్థితి ఏమిటి, వారు సాత్వికులు అవుతారా, రాజగుణంలో అవుతారా, లేక తమో గుణంలో ఉన్నవారు అవుతారా అని అడుగుతాడు. సో ఇక్కడ కూడా మనకి చెప్తున్నారు, ఆ విధి విధానాలను తోసిపుట్టి స్వతంత్రంగా తనకు తోచిన రీతిగా పనిచేయడం కూడా భక్తిలో మనకి ఆటంకాన్ని ఏర్పరుస్తుంది, భక్తిని నశింపచేస్తుంది అని చెప్తూ ఉన్నారు. సో ఇంకా మనకి మరొక అంశము జన సంగచ్చ అని చెప్తున్నారు. అంటే లౌకికుల జన అంటే జనము, సంగచ్చ అంటే వారితో సాంగత్యం. ఆ జన సంగత్యం, జన అనేటువంటిది ఇక్కడ ఏంటంటే సాధుజనులు కాకుండా భక్తుల యొక్క సాంగత్యంలో ఉండాలి అని చెప్తుంటారు. అందుకే మనకి సో భక్తుల యొక్క సాంగత్యంతో కలిసి ఆ భగవంతుని లీలలను గురించి కీర్తించడం ద్వారా భక్తిలో పురోగతి చెందేటువంటి వాటిలో మనకి ఒకటి, అంతకుముందు భక్తి రసామృతంలో కూడా మనము చూసినటువంటి, భక్తి రసామృత సింధువులో కూడా చూసినటువంటి అంశాలు. సో కాబట్టి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి ఆ సాధారణమైనటువంటి జనులు, కృష్ణ భక్తి భావనలో ఏమాత్రము అభిరుచి లేనటువంటి, అంటే భక్తి మార్గాన్ని కృష్ణ చైతన్యంలో ఉండకుండా ఉండేటువంటి వారు, వారికి ఈ లౌకికమైనటువంటి తాత్కాలికమైనటువంటి భౌతికమైనటువంటి ఆనందాలే ఇవే సుఖాలు అనేటువంటి భావనలో ఆ రజో తమో గుణాలలో ఉన్నటువంటి వ్యక్తులతో సాంగత్యం చేసినట్లయితే, సో దీనికి మనం ఒక మంచి ఉదాహరణగా చెప్పవచ్చు. కైక ఆ మందర యొక్క సాంగత్యం వలన అంతకుముందు ఎంతో ప్రేమతో రాముడితో ఉండేటువంటిది, కానీ ఆ మందర చెప్పినటువంటి విషయాల యొక్క వాటికి ఆమె ప్రలోభపడి తన యొక్క ఇది కోల్పోయి రాముణ్ణి
పట్టాభిషేకం కాకుండా వనవాసానికి పంపించినటువంటి పరిస్థితి. సో కాబట్టి అలాగే ఇక్కడ లౌల్యం అనేటువంటి అంటే అత్యాశను, ఇక లౌకికమైనటువంటి లాభాల కోసం, ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ఆ విషయాల కోసం వాటిని పొందాలి అనేటువంటి దాంతో అత్యాశతో ఇక అది కలిగి ఉండడం కూడా భక్తికి ఆటంకం కలుగుతుంది అని చెప్తున్నారు. సో ఈ విధంగా అవసరానికి మించి తినడం కానీ, అవసరానికి సో మనకి భగవంతుడు భగవద్గీత 6వ అధ్యాయంలో కూడా చెప్తారు ఆయన, అతిగా తినేవారు ఏదైనా అతిగా తినడం కానీ, లేదా తక్కువ తినడం కానీ, అతిగా నిద్రపోవడం కానీ, లేదా తక్కువ నిద్రపోవడం కానీ ధ్యానంలో పురోభివృద్ధి చెందడానికి దోహదపడవని చెప్తారు. సో కాబట్టి ఇక్కడ మనకి శ్రీల రూప గోస్వాముల వారు భక్తిలో ఆటంకాన్ని కలిగించేటువంటివి వేటిని తగులుకుంటే, ఏ 6ంటికి మనం తగులుకొని వాటి వెంటనే పరిగెడుతూ ఉన్నట్లయితే ఏవి భక్తిని నశింప చేస్తాయో ఆ 6 విషయాల గురించి చెప్పారు. సో మొదటి శ్లోకంలో ఏ 6ంటిని అదుపులో ఉంచుకోవాలి మనము అని, ఇక ఏ 6ంటి వెంట మనము పరిగెడుతూ ఉంటే భక్తిలో క్షీణించిపోతామో, అవి భక్తిని ఏవి నశింప చేస్తాయో, సో ఆ 6 అంశాలను ఈ శ్లోకంలో వారు తెలియచేసినటువంటి అంశము. ఇక మనము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము, సో వారు అంటే ప్రామాణికమైనటువంటి భాష్యాన్ని ఈ ఉపదేశ అమృతానికి వారు ఇచ్చినటువంటి, అంటే శ్రీల రూపగోస్వాముల వారు విరచితమైనటువంటి ఉపదేశ అమృతానికి ప్రామాణికమైనటువంటి వ్యాఖ్యానంగా శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటివి చూసినట్లయితే వారు చెప్తూ ఉంటారు. వారి యొక్క భాష్యంలో ఈ విధంగా ఉంది, శ్రీల ప్రభుపాద్కి జై. సరళమైన జీవితము, ఉన్నతమైన చింతనము కొరకే మానవ జీవితము ఉద్దేశించబడినది. అంటే మానవ జన్మ అంటే ఇంతకుముందు కూడా మనము చూసాము, మానవ జన్మ యొక్క ఉద్దేశము ఆ భగవంతుని నిరంతరము గుర్తు చేసుకోవడము, ఆ భగవంతుని మర్చిపోకుండా ఉండడము, అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడము. ఆ విధంగా నిమగ్నమై ఉన్నటువంటి విధానంలో ఎలా ఉండాలి అనేటువంటిది మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సరళమైనటువంటి జీవితం, అలాగే ఉన్నతమైనటువంటి చింతనము, అంటే ఏదైతే ఏ విధమైనటువంటి ఆలోచనలు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేర్చడానికి, మానవ జన్మ యొక్క గమ్యాన్ని అంటే సార్థక చేసుకోవడానికి ఉన్నాయో దాని కొరకే మానవ జీవితము ఉద్దేశించబడింది అని చెప్తూ ఉన్నారు. ఇక బద్ధజీవులందరూ కూడా భగవంతుని ఆ తృతీయ శక్తి ఆధీనంలో ఉంటారు. ఇక్కడ జీవులను అంతకుముందు కూడా మనము చూస్తాము, జీవులు 2 రకాలుగా ఉంటారు. ఒకళ్ళు బద్ధజీవులు, మరొకరు ముక్త జీవులు. సో ఆ ముక్త జీవులే మహాత్ములుగా చెప్పబడతారు. భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి వారు చేరుకుంటారు. అక్కడ ఇక ఎటువంటి జనన మరణాలకు అతీతంగా వారు భగవత్ సంబంధమైనటువంటి సేవలోనే ఉంటూ ఉంటారు. కానీ ఇక్కడ ఈ బద్ధ జీవులు ఆ భగవంతుని యొక్క తృతీయ శక్తి అంటే ఆ బాహ్య శక్తి అనేటువంటి బహిరంగ శక్తి అని చెప్తాం. మరి ఆ బహిరంగ శక్తి అదే ఈ ప్రకృతి మాయాశక్తి. సో ఆ మాయాశక్తి ప్రభావం చేత బద్ధజీవులు ఆ మాయాశక్తి యొక్క ఆధీనంలో ఉంటారు. కనుక వాళ్ళు ఖచ్చితంగా ఆ ప్రకృతి త్రిగుణాలకు లోబడి సత్వ రజో తమో గుణాలకు లోబడి పని చేయవలసి వచ్చే రీతిగా ఈ భౌతిక జగత్ రక్షింపబడి ఉంటూ ఉంది. భౌతిక జగత్ ఏదైతే ఉందో అది ఆ విధంగా ఈ తాత్కాలికమైనటువంటి ఈ ప్రపంచము ఆ విధంగా ఉంటుంది అని చెప్తూ ఉన్నారు. సో మరి ఏమిటి అని చూస్తే భగవంతుడు
భగవంతుడికి అనేకమైనటువంటి శక్తులు అతని వ్యక్తిగా. సో కాబట్టి అయితే ఆ భగవంతుని యొక్క శక్తులను 3 ప్రధాన శక్తులుగా ఉంటాయని చెప్తారు. అదే ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి, తర్వాత తటస్థ శక్తి, తర్వాత బహిరంగ శక్తి. సో ఈ 3 శక్తులు, భగవంతుని యొక్క శక్తులు 3 ప్రధాన శక్తులుగా ఉండే అనేకమైనటువంటి శక్తులు. వాటిలో 3 ప్రధానమైనవిగా చెప్తూ ఉంటారు. ఆంతరింగిక శక్తి, తటస్థ శక్తి, ఇక బహిరంగ శక్తి. ఇక ఆ జీవులు అనేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో, ఈ జీవులన్నీ కూడా ఆ భగవంతుని యొక్క తటస్థ శక్తి స్వరూపులుగా చెప్పబడుతూ ఉంటుంటారు. వాళ్ళకి ఏది ఉంటుంది. సో అటు ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి వైపుకు కానీ లేదా ఈ బాహ్య శక్తి వైపుకు కానీ వీళ్ళు ఆకర్షించబడి ఉండేటువంటి వారు. సో వీరు ఆంతరింగిక బహిరంగిక శక్తుల నడుమ నెలకొని ఉంటారు అని చెప్తూ ఉంటారు. భగవంతుని యొక్క శక్తులు 3గా ఉన్నటువంటి భగవంతుని యొక్క ఆంతరింగిక శక్తి, అలాగే తటస్థ శక్తి, బహిరంగిక శక్తి. సో ఈ జీవులు అనేటువంటి వాళ్ళు ఆ భగవంతుని యొక్క ఈ 2 శక్తుల నడుమ ఉండి ఉంటారు అని చెప్తున్నారు. భగవానుని యొక్క నిత్య దాసులుగా ఆధీనులైనట్టి జీవాత్మలు ఆంతరింగిక శక్తి యొక్క ఆధీనంలో ఉన్నారు. అంటే ముక్త జీవులు ఎవరైతే ఉన్నారో ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి యొక్క ఆధీనంలో ఉంటారు అని చెప్తారు. సో అయితే ఇక్కడ ఈ ఆ భగవాను యొక్క నిత్యదాసులుగా ఆధీనులైనటువంటి జీవాత్మలు ఇటు ఆంతరింగిక శక్తి కానీ లేదా ఆ బహిరంగిక శక్తి, రెండింటి యొక్క శక్తుల్లో ఏదో ఒక శక్తి యొక్క ఆధీనంలోనే ఉండవలసి వస్తుంది అని చెప్తారు. ఇక ఆంతరింగిక శక్తి ఆధీనంలో ఉన్నటువంటి వారు ఎవరైతే ఉంటారో వారు తమ తమ సహజ కలాపాలని, అంటే నిరంతరము భగవత్ సేవని వాళ్ళు ప్రదర్శిస్తూ ఉంటారు అని చెప్తూ ఉంటారు. నిరంతరం కూడా వాళ్ళు ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటారు అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో చెప్తూ వారు కోట్ చేసినటువంటి ఒక అంశంలో ఇక్కడ భగవద్గీతలో ఉన్నటువంటి ఆ 9వ అధ్యాయంలోని 13వ శ్లోకంలో వారు చెప్పినటువంటి అంశాన్ని. ఏమిటి ఆ 13వ శ్లోకం అంటే, మనం భగవద్గీతలో చూసినటువంటి ఆ 13వ శ్లోకం, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాశ్రితాః భజంతనన్య మనసో జ్ఞాత్వా భూతాది మవ్యయం అంటూ ఆ భగవంతుడు అర్జునుడికి చెప్పినటువంటి అంశము. పృత అంటే ఓ పృతకుమారా, భ్రాంతి రహితులైన మహాత్ములు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాశ్రితాః అంటే ఓ పృతకుమారా, భ్రాంతి రహితులైనటువంటి అంటే మోహితులు కానటువంటి, భ్రాంతి రహితులు అంటే ఎవరు? మోహితులు కానటువంటి వారు. సో ఆ మోహితులు కానటువంటి వారు అంటే భ్రాంతి రహితులైనటువంటి మహాత్ములు దైవీ ప్రకృతిని ఆశ్రయించి ఉంటారు. అంటే దైవీ ప్రకృతి యొక్క రక్షణలో వారు ఉంటారు అని చెప్తారు. ఇక వారు నన్ను ఆదియును, నేనే మొత్తము అనేటువంటి అంశంలో, అంటే ఆ భగవంతుడే ఆ మొత్తము, అంటే భగవంతుని ఆ దైవీ ప్రకృతిలో నెలకొని ఉండడము ఆ జీవులు యొక్క లక్షణం. సో ఆయన యొక్క ఆధీనం, ఆయనే ఆదిగా ఉన్నటువంటి వాడు, ఈ సృష్టి మొత్తానికి మూలకారకుడు ఆయనే, ఆయన నుండే ప్రతిదీ కూడా ఆవిర్భవించినది అనేటువంటి అవ్యయుడును, అంటే ఆ భగవంతుడు ఎప్పటికీ ఉండేటువంటి వాడు, నశింపులున్నటువంటి శాశ్వతుడు అనేటువంటి అయినా ఆ దేవదేవునిగా తెలుసుకునేటువంటి వాడు. కృష్ణ భగవానుల వారే ఈ మొత్తానికి మూలము, ఆయనే అన్నిటినీ రక్షించి పోషిస్తూ ఉన్నటువంటి శాశ్వతమైనటువంటి వాడు, సనాతనుడు అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి కారణంగా ఇక అటువంటి ఆ విధంగా భగవంతుని తెలుసుకున్నటువంటి వాళ్ళు నిరంతరం కూడా ఆయన యొక్క భక్తియుత సేవలో సంపూర్ణంగా నిమగ్నులై ఉంటారు అంటూ వారు చెప్తూ ఉంటారు. సో ఈ మహాత్మానస్తు మాం పార్థ దైవీం
ప్రకృతి మాశ్రితాహ అనేటువంటి శ్లోకం ద్వారా చెప్పబడినటువంటి అంశంలో. కాబట్టి ఈ జీవుడు అక్కడ కూడా చెప్తారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో, తటస్థ శక్తి స్వరూపైనటువంటి కారణంగా జీవుడు భౌతిక ప్రకృతి యొక్క ఆధీనం నుండి ముక్తుడు కాగానే ఆధ్యాత్మిక ప్రకృతి నిర్దేశంలో ఉంచబడతాడు. ఆ ఆధ్యాత్మిక ప్రకృతియే, ఆ ప్రకృతి యొక్క నిర్దేశమే దైవీ ప్రకృతి అనబడుతుంది. సో ఇక అంటే భగవంతుణ్ణి శరణాగతి పొందడమే ఆ మనిషి పురోగమించి మహాత్ముడుగా మారడాన్ని, మహాత్మ స్థితిని, అంటే గొప్ప స్థితిని పొందుతారు అనేటువంటి మహాత్మ. సో అది కానటువంటి వాళ్ళని జనరల్ గా మనము దురాత్మ అని పిలుస్తూ ఉంటుంటారు. మహాత్మ గొప్ప అంటే ఎవరైతే ఆ భక్తియుత సేవలో నిమగ్నమయ్యి భ్రాంతి రహితులుగా ఉండి ఆ ప్రకృతిని ఆశ్రయించి ఉంటారో అటువంటి వాళ్ళు గొప్ప ఆత్మలు, అంటే గొప్ప వాళ్ళుగా ఉంటారు. వారు నిరంతరం కూడా ఆ భగవంతుని, ఆ మహాత్ములు ఇంకా చెప్తారు ఆయనకు మన భగవద్గీతలో, ఓ అర్జున, ఇంకా నెక్స్ట్ శ్లోకంలో కూడా చెప్తారు, సతతం కీర్తయంత అనుకుంటూ చెప్తారు. సో ఈ మహాత్ములు ఎవరైతే ఉన్నారో వారు నిరంతరము నా మహిమలను కీర్తిస్తూ దృఢ నిశ్చయంతో నా ఎదుట నమస్కరిస్తూ భక్తితో నిరంతరము నన్ను అర్చిస్తారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి వాళ్ళు ఆ భగవంతుడిని ఆది అయ్యి దివ్యుడుగా ఉన్నటువంటి ఆ దేవదేవునిగా తెలుసుకున్నటువంటి కారణంగా ఆ భక్తియుతమైనటువంటి సేవలో సంపూర్ణంగా నిమగ్నమై ఆయన యొక్క మహిమలను నిరంతరము కీర్తిస్తూ, సో ఇక ఆయన్ని ఇంకా దృఢ నిశ్చయంతో ఆయన ఎదుట నమస్కరిస్తూ భక్తితో చేస్తారు అని ఇంకా చెప్తారు. జ్ఞాన సాధన యజ్ఞంలో నెలకొనేటువంటి ఇక వాళ్ళు వేరే విధంగా విశ్వరూపుడుగాను ఇంకా వేరే వేరేగా పూజించేటువంటి విధానాలను కూడా మనకి అక్కడ భగవంతుడు చెప్పినటువంటి అంశము. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో చెప్తూ ఉన్నటువంటి అంశము, మహాత్ముడు అనేటువంటి పదము సంకుచిత మనసులను అంటే మనస్కులను గాక విశాల మనసు కలవారిని సూచిస్తుంది అని చెప్తూ ఉన్నారు. అంటే మహా ఆత్మలు అంటే ఈ సంకుచితమైనటువంటి ఈ లౌకికమైనటువంటి విషయాలపైన ఆధారపడి వీటికే ఈ తమో అంటే రజోగుణ సంబంధమైనటువంటి విషయాలు, ఈ ఇంద్రియ తృప్తే పరమావధిగా కాకుండా వీటన్నిటికీ అతీతంగా ఉన్నటువంటి వాళ్ళు అనేటువంటి దానిని విశాలమైనటువంటి మనసు కలవారిని సూచిస్తుంది అని చెప్తున్నారు. అటువంటి వాళ్ళు సర్వదా తమ ఇంద్రియ తృప్తి కార్యంలో నెలకొనే ఆ సంకుచిత మనస్కులు జాతీయవాదము, మానవతావాదము లేదా సర్వభూత దయ అనే కొన్ని వాదాల ద్వారా ఇతరులకు మేలు చేసేందుకు ఒకప్పుడు కొన్ని పనులు చేస్తూ ఉంటుంటారు. తమ కుటుంబ సభ్యులు, తమ జాతి వారు, తమ సంఘం వారు వంటి ఇతర ఇంద్రియ తృప్తి కొరకు వారు తమ ఇంద్రియ తృప్తిని కూడా నిరసిస్తారు. నిజానికి ఇదంతా వ్యక్తిగతం నుండి జాతికి, జాతి నుండి సంఘానికి విస్తరించే ఇంద్రియ భోగం మాత్రమే. భౌతిక దృష్ట్యా ఇదంతా మంచిగానే ఉండవచ్చును, కానీ ఈ పనులకు ఎటువంటి ఆధ్యాత్మిక విలువ లేదు. అంటే ఈ భౌతిక ప్రపంచంలో గొప్పవాళ్ళుగా కావడానికి కొంత చేస్తూ ఉంటారు. ఈ సంఘంలో సేవలు చేస్తూ ఉన్నాము అని, లేదా ఇంకా దాన ధర్మాలు చేస్తూ ఉన్నామని ఏదేదో చేస్తూ ఉంటుంటారు. సో ఇక అటువంటి పనులకు ఆధ్యాత్మిక విలువ లేదు అని చెప్తున్నారు. వ్యక్తిగతమో లేదా విస్తృతమైనటువంటి ఇంద్రియ తృప్తియే అట్టి కలాపాలకు ఆధారమైన ఉంటుంది. మనిషి భగవంతుని తృప్తిపరిచినప్పుడే మహాత్ముడు లేదా విశాల మనసు కలవాడు అవుతారు. అంటే ఇక్కడ మహాత్మ అనేటువంటి పదాన్ని వేరే విధంగా కూడా వాడబడుతుంది అనేటువంటి దాంట్లో చెప్తున్నారు. భౌతిక కలాపాలలో నిమగ్నమైనటువంటి వాళ్ళని కొంతమందిని చూస్తాం ఈ సమాజంలో, మహాత్మాని బిరుదులు ఇచ్చుకుంటూ ఇచ్చేటువంటి వాళ్ళు కూడా. సో ఇక్కడ కానీ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి ఆ మహాత్మ అనేటువంటిది భగవంతుని తృప్తిపరచి అప్పుడే అది అతడు మహాత్ముడు లేదా విశాలమైనటువంటి మనసు కలిగినటువంటి వాడవుతాడు అనేటువంటి విషయాన్ని మనకు చెప్తూ ఉన్నారు. సో మరి అదే విషయాన్ని మనకి భగవద్గీతలో మరొక శ్లోకం కూడా
దైవీం ప్రకృతి ఆశ్రిత అనేటువంటి ఆ శ్లోకాల్లో కూడా చెప్పినటువంటి సో అనేటువంటి పదం భగవాన్ యొక్క ఆంతరిక శక్తిని, సో దానినే ఆ భగవంతుని యొక్క ఆ ఆంతరింగిక శక్తి ఏదైతే ఉందో దానినే హ్లాదిని శక్తి అని కూడా పిలుస్తారు. మరి ఆ హ్లాదిని శక్తి యొక్క నియంత్రణను సూచిస్తుంది అనేటువంటి, అంటే ఇక్కడ దైవీ ప్రకృతి ఇక్కడ చెప్పినటువంటిది ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క హ్లాదిని అంటే అంతర్గత శక్తి యొక్క నియంత్రణను సూచిస్తుంది అని చెప్తారు. మరి ఏమిటి ఆ భగవంతుని యొక్క హ్లాదిని శక్తి అంటే, ఆ భగవంతుని యొక్క హ్లాదిని శక్తి ఏదైతే ఉందో అది ఆ అంటే ఇక్కడ అది ఆ శక్తి రాధారాణిగాను లేదా రాధారాణి యొక్క విస్తరణమైనటువంటి లక్ష్మీదేవిగాను ప్రకటితమవుతుంది అని చెప్తూ ఉంటుంటారు. ఆ భగవంతుని యొక్క అంతరింగిక శక్తి రాధారాణి. అందుకే ఆ భగవంతుడు రాధామాతను ఆ భగవంతునితో ఎప్పుడు కూడా విడదీయలేనటువంటి సంబంధం వారిది. సో కనుకనే ఆ హ్లాదిని శక్తి లేదా అంతరింగిక శక్తి ఏదైతే ఉందో అది ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి రాధారాణిగా లేదా రాధారాణి యొక్క విస్తారమైనటువంటి లక్ష్మీమాతగా సూచించబడుతుంది, ప్రకటితమవుతుంది అని చెప్తూ ఉంటుంటారు. కనుక జీవులు ఆంతరింగిక శక్తి ఆధీనంలోకి వచ్చినప్పుడు కృష్ణ ప్రీతి లేదా విష్ణు ప్రీతి వారి యొక్క ఏకైక కార్యం అవుతుంది అని చెప్తున్నారు. మహాత్ముని స్థితి అటువంటిది. మనిషి మహాత్ముడు కాకపోతే, సో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా దురాత్ముడే అవుతాడు. మహాత్మ దుర ఆత్మ ఇక్కడ మనం సో కాబట్టి మహాత్ముడు కానటువంటి మనిషి ఎవడైనా దురాత్ముడే అవుతారు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ సంకుచితమైనటువంటి మనసు కలిగిన వాడై ఉంటాడు. ఆ దురాత్ముడు ఎవరైతే ఉన్నాడో అటువంటి వాడు ఖచ్చితంగా ఆ సంకుచితమైనటువంటి మనసుని కలిగి ఉంటాడు అని చెప్తున్నారు. మరి అటువంటి ఆ సంకుచితమైనటువంటి మనసును కలిగినటువంటి దురాత్ములు భగవానుని యొక్క బహిరంగ శక్తి, ఏ శక్తి బహిరంగ శక్తి? ఆ మహామాయ అని చెప్తాం. సో ఆ మహామాయ ఆధీనంలో ఉంచబడతారు అని చెప్తున్నాం. సో ఇక్కడ మనకి ఆ జీవులు భగవంతుని యొక్క 3 శక్తులుగా చెప్పినటువంటి వాటిలో ఆంతరింగిక శక్తి, తటస్థ శక్తి, తర్వాత బాహ్య శక్తి. సో అయితే ఈ జీవులందరూ కూడా ఆ భగవంతుని యొక్క తటస్థ శక్తి స్వరూపులు. వీరు అటు ఆంతరింగిక శక్తి ఆధీనంలోనో లేదా బాహ్య శక్తి ఆధీనంలోనో ఉండవలసినటువంటి, అంటే హ్లాదిని శక్తి లేదా రాధారాణి శక్తి లేదా లక్ష్మీ మాత యొక్క శక్తి, లేకపోతే మహామాయ ప్రకృతి త్రిగుణాలు. ఈ రెండింటి ఆధీనంలోనికి ఏదో ఒక దాని యొక్క ఆధీనంలో ఉంటారు అని. సో సాధారణంగా బద్ధ జీవులు మహామాయ ఆధీనంలోకి వస్తారు అని, ముక్త జీవులు ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి హ్లాదిని శక్తి యొక్క ఆధీనంలో ఉంచబడతారు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ మహాత్ములేమో అంటే ఇక్కడ భగవంతుని ఎందు మనసును కలిగినటువంటి వారు. సో ఇక వారు ఆ హ్లాదిని శక్తి ఆధీనంలో ఉండగా, అంటే ప్రకృతి దైవీ శక్తి, సో ఆ దైవీం ప్రకృతి ఆధీనంలోకి వస్తారు అని. అటువంటి వాళ్ళు కాకుండా ఇక సంకుచితమైనటువంటి మనసును కలిగినటువంటి ఆ దురాత్ములు ఎవరైతే ఉన్నారో వారు భగవంతుని యొక్క బహిరంగ శక్తి అయినటువంటి మహామాయ యొక్క ఆధీనంలో ఉంచబడతారు అని చెప్తూ ఉన్నారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉన్నటువంటి, నిజానికి ఈ భౌతిక జగత్తులో ఉన్నటువంటి జీవులందరూ కూడా ఈ మహామాయ ఏంటి? బహిరంగ శక్తి, భగవంతుడి యొక్క ఆ భగవానుని యొక్క బహిరంగ శక్తి అనేటువంటి మహామాయ ఆధీనంలోనే ఉన్నారు. మరి అటువంటి
మహామాయ ఆధీనంలో ఉన్నటువంటి వారికి త్రివిధ తాపాలను కలగజేయడమే మహామాయ కార్యము అని చెప్తున్నాం. సో ఈ భౌతిక ప్రకృతి ఆధీనంలో ప్రకృతి త్రిగుణాలకు లోబడి పనిచేసేటువంటి ప్రతివాడు కూడా 3 రకాలైనటువంటి దుఃఖాలకు, 3 రకాలైనటువంటి క్లేశాలకు గురి అవుతారు అని చెప్తున్నారు. సో త్రివిధ తాపాలు అని చెప్తూ ఉంటారు. అవే అది దైవిక, అది భౌతిక, ఆధ్యాత్మిక అనేటువంటి 3 రకాలైనటువంటి ఏమిటి? ఒకటి అది దైవిక, అది భౌతిక, ఆధ్యాత్మిక అనేటువంటి 3 రకాలైనటువంటి తాపాలు, 3 రకాలైనటువంటి క్లేశాలు. అది దైవిక క్లేశము అంటే ఇక్కడ అది దైవిక క్లేశాలు అంటే ఏంటంటే దేవతల చేత కలగజేయబడేటువంటి, ఈ ప్రకృతిలో వివిధ అంశాలకు అధిష్టాన దేవతలుగా ఉన్నటువంటి వాళ్ళు కలగజేసేటువంటి కష్టాలు, మనకి ఈ భౌతిక ప్రకృతిలో మనకి కలిగేటువంటి కష్టాలు అది దైవిక క్లేశాలు అని చెప్తారు. ఏంటంటే ఇవి అన్నీ కూడా ఈ దేవతల చేత కలగజేయబడేవి అని. ఏంటంటే వాటికి ఉదాహరణగా తీసుకున్నట్లయితే అనావృష్టి, భూకంపాలు, తుఫానులు వంటి క్లేశాలు. వాటిని మనం సృష్టించేటువంటివి ఏమీ కావు. అవన్నీ కూడా ఈ ప్రకృతిలో దేవతల చేత, అంటే వాటి సమతుల్యత చెడిపోయినప్పుడు వాళ్ళ వల్ల కలిగేట ఆ దేవతల వల్ల చేత కలగజేయబడేటువంటి కష్టాలు ఏమిటి? అవి అంటే అనావృష్టి, భూకంపాలు, తుఫానులు వంటి కష్టతరమైనటువంటి బాధలు మనకి అది దైవిక బాధలు, క్లేశాలు అని చెప్తారు. ఇక అది భౌతిక క్లేశాలు, ఇవి ఇతర జీవుల చేత లేదా ఈ భౌతిక ప్రకృతిలో, అంటే ఈ ప్రకృతిలో, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి మన పక్కన ఉన్నటువంటి జీవుల వల్ల కలిగేటువంటి, అంటే క్రిమికీటకాదులు వలన, ఒక్కొక్కసారి శత్రువుల వలన, మనకి శత్రువుల వలన కలిగేటువంటివి, ఈ మన సాహచర్యంలో ఉన్నటువంటి జీవుల వల్ల కలిగేటువంటివి, లేదా శత్రువుల వంటి ఇతర జీవుల చేత కలగబడేటువంటి దుఃఖాలు ఏవైతే ఉన్నాయో అది భౌతిక దుఃఖాలు, అది భౌతిక క్లేశములు అని చెప్తారు. ఇక మూడవది ఆధ్యాత్మిక క్లేశములు. ఇక ఇవి ఈ ఆధ్యాత్మిక క్లేశములు అనేవి ఏంటంటే ఈ దేహం, మనసు, జీవుడు తనకు తాను, తన దేహము, తన మనసులో కలగజేయబడినటువంటి బాధలు ఏవైతే ఉన్నాయో ఇవి అంటే ఆధ్యాత్మిక బాధలు అని చెప్తారు. ఆధ్యాత్మిక క్లేశములు అనేటువంటి చెప్పబడేవి అనేవి ఈ త్రివిధమైనటువంటి తాపాలు ఎవరికి కలుగుతాయి అంటే ఈ భౌతిక జగత్తులో మహామాయ ఆధీనంలో ఉన్నటువంటి వారికి కలిగేటువంటి ఈ 3 రకాలైనటువంటి త్రివిధమైనటువంటి తాపాలు మనకి చెప్తూ ఉన్నటువంటి అంశాలు. ఇక బహిరంగ శక్తి ఆధీనంలో, అంటే ఇక్కడ చెప్తున్నారు దైవభూతాత్మ హేతువహ అంటూ, అంటే బహిరంగ శక్తి ఆధీనంలో ఈ 3 క్లేశాలకు గురి అయ్యే బద్ధజీవులు నానా విధాలైనటువంటి కష్టాలను అనుభవిస్తూ ఉంటుంటారు. దైవ భూతాత్మ హేతువహ అంటే ఈ బహిరంగ శక్తి, ఆ భగవంతుని యొక్క బాహ్య శక్తి. ఏంటి ఆ బహిరంగ శక్తి? మహామాయ. ఆ మహామాయ ఆధీనంలో ఈ 3 రకాలైనటువంటి తాపాలకు గురి అయ్యేటువంటి బద్ధజీవులు ఎవరైతే ఉన్నారో వారు ఇక వివిధ రకాలైనటువంటి కష్టాలను ఈ భౌతిక ప్రపంచంలో అనుభవిస్తూ ఉంటారు అని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ దీన్ని, అంటే ఈ అనుభవించేటువంటి త్రివిధమైనటువంటి తాపాల యొక్క ఆ నానా రకాలైనటువంటి కష్టాలను అనుభవిస్తారు అని చెప్తున్నారు.
ఏంటి మరి అవి? పునర్జన్మ. మరలా ఈ చేసుకున్నటువంటి వాటిని ఈ ఆధీనంలో ఉండడం వల్ల చేసినటువంటి కర్మల ఫలాలను అనుభవించడానికి తిరిగి మళ్ళీ పునర్జన్మ పొందడం. జన్మ పొందినటువంటి ప్రతి వ్యక్తి కూడా మరణించవలసిందే. సో కాబట్టి ఆ దేహం, ఏదైతే దేహాన్ని పొందుతున్నామో ఆ దేహము ముసలితనము, వ్యాధి, మరణము అనేవి మళ్ళీ సంభవించేటువంటివి. సో కాబట్టి దేహానికి కలిగేటువంటివి ఇక్కడ ముసలితనము, వ్యాధి, తర్వాత మరణం, ఇవి కలిగేటువంటి బాధలు అనేవి బద్ధజీవులకు ఎదురయ్యేటువంటి ప్రధానమైనటువంటి సమస్యలు. కానీ ముక్త జీవులుగా ఉన్నటువంటి ఆ భగవంతుని యొక్క ఆంతరంగిక శక్తి, ఆహ్లాదిని శక్తి ఏదైతే ఉందో దాని యొక్క ఆధీనంలో అంటే ఆ ఆధారాన్ని భగవంతుని యొక్క ఆ ఆంతరంగిక శక్తి యొక్క ఆధీనంలో పనిచేస్తూ ఆ భగవంతుని యొక్క శక్తిలో పనిచేసేటువంటి వారు ఎవరైతే, ఇక వీటికి అక్కడ ముసలితనం ఉండదు. ఆధ్యాత్మిక ప్రపంచంలో ఈ దేహానికి ముసలితనం ఉంది, ఎప్పుడు కూడా నవయవనంగా ఉండేటువంటిది. సో ఆ విధంగా ఉంటూ ఉంటారు. సో కాబట్టి ఎవరైతే ఈ బాహ్య శక్తి ఆధీనంలో పనిచేస్తూ ఉంటుంటారో అటువంటి వారు ఆ పునర్జన్మ, తర్వాత ముసలితనము, తర్వాత వ్యాధి, మరణము అనేటువంటి ఈ బద్ధజీవులకు ఎదురయ్యేటువంటి ప్రధానమైనటువంటి సమస్యలను చెప్తున్నారు. ఈ భౌతిక జగత్తులో దేహ పోషణార్థము మనిషి పని చేయవలసి ఉంటుంది. ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి మనకి భగవంతుడు కూడా 3వ అధ్యాయంలో చెప్తారు, ఈ ఒక్కడు కూడా క్షణమైన కర్మలు ఆచరించకుండా ఉండలేడు అని చెప్తారు. ఎందుకంటే ఈ దేహాన్ని పొందిన తర్వాత సో తన దేహ పోషణకైనా అతడు కర్మలను ఆచరిస్తూనే ఉండవలసి వస్తుంది అర్జున అంటూ మనకి 3వ అధ్యాయంలో భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశం. సో కాబట్టి భౌతిక జగత్తులో దేహ పోషణార్థం మనిషి పని చేయవలసి ఉంటుంది. కానీ కృష్ణ భక్తి నిర్వహణకు అనుకూలంగా ఉండేటట్లు ఆ పని అతడు ఏ విధంగా చేయగలడు? దేహ పోషణార్థం ప్రతి ఒక్కరికి అన్నము, బట్టలు, ధనము, ఇతరములు అవసరమవుతాయి. కానీ అవసరానికి మించి వాటిని కూడబెట్టరాదు. సో మనకి ఈ శ్లోకంలో కూడా మొదటగా ఇచ్చినటువంటి అత్యాహార. సో దేహ పోషణార్థం ప్రతి ఒక్కరికి కూడా అన్ని కూడా అవసరమవుతాయి. సాధ్యమైనటువంటి అవసరాలు, నీడ్స్ అయితే ఉంటాయో, అన్నము, బట్టలు, ధనము, ఇతరమైనటువంటి అవసరం అవుతూ ఉంటాయి. కానీ అవసరానికి మించి వాటిని కూడబెట్టరాదు. ఈ సమాజ నియమాన్ని పాటిస్తే దేహ పోషణలో కష్టమే ఉండదు అని చెప్తున్నారు. సో ఇంకా అయితే ఈ విషయంలో మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఒక అంశాన్ని ఇక్కడ పరిణామ క్రమంలో నిమ్న స్థాయిలో ఉన్నట్టి జీవులు ప్రకృతి ఏర్పాటును అనుసరించి అవసరానికి మించి తినవు, కూడబెట్టవు. తత్ఫలితంగా జంతువులలో సాధారణ ఆర్థిక సమస్యలు గాని నిత్యావసరాల కొరత గాని ఉండదు అని చెప్తూ ఉన్నారు. సో మనకు కూడా శ్రీల ప్రభుపాదుల వారి యొక్క గురువులైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు వారి యొక్క శిష్యులతో బోధించారు. ఈ ప్రపంచంలో, ఈ భౌతిక ప్రపంచంలో దేనికి కొదవలేదు. ఒక్క కృష్ణ చైతన్యానికి మాత్రమే దానినే ఈ మానవులకు అందించవలసినటువంటి అవసరం ఉన్నది అని చెప్తారు వారు. సో ఆ విషయాన్ని పట్టుకొని మనకి శ్రీల ప్రభుపాదుల వారు వారి గురువు యొక్క ఆజ్ఞ ప్రకారం ఈ విషయాన్ని బోధించడానికి వారి యొక్క గురువు గారి యొక్క ఆజ్ఞ మేరకు ఇస్కాన్ సంస్థను స్థాపించి ప్రపంచవ్యాప్తంగా కృష్ణ చైతన్యాన్ని అందిస్తూ ఉన్నారు. సో అయితే ఇక్కడ చెప్తూ ఉన్నారు, నిమ్న జాతి జీవులు ప్రకృతి ఏర్పాటును అనుసరించి అవి వాటి యొక్క అవసరానికి మించి తినవు, కూడబెట్టవు. తత్ఫలితంగా వాటికి ఎప్పుడు కూడా మనం ఇక్కడ ఉదాహరణగా చెప్తూ ఉంటారు, నిత్యావసరాల కొరత వాటికి రాదు అని చెప్తూ ఉంటుంటారు. ఒకవేళ మామూలుగా దాన్ని చెప్తూ, ఒకవేళ ఒక బియ్యపు బస్తాను బజారులో పెడితే, ఓపెన్ ప్లేస్ లో బయట పెట్టామనుకోండి,
పక్షులు వచ్చి ఏం చేస్తాయి, కొన్ని గింజలు మాత్రమే తిని వెళ్ళిపోతూ ఉంటుంటాయి కదా. చూస్తూ ఉంటాం మనం, బయట ఏమైనా పెడితే వాటికి ఎంత తినగలవో అంత మాత్రమే తినేసి వెళ్ళిపోతాయి అక్కడ. కానీ ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, అదే బయట ఓపెన్ గా ఎవరిది కానిటువంటి ఒక వస్తువు ఏదో ఉంటే మానవుడు దాన్ని చూశాడు అనుకోండి, మనిషి మాత్రం ఆ బస్తాను మొత్తం తీసుకొని వెళ్ళిపోతాడు. అదే ఈ ఆర్టిఫిషియల్ డెఫిషియన్సీని క్రియేట్ చేస్తుంది అని చెప్తున్నారు. ఎందుకంటే తనకు అవసరాలకు మించి అన్ని కూడబెట్టుకుంటూ ఉంటుంటాం మనం. అదే ఇక్కడ సమాజంలో వివిధ రకాలైనటువంటి డెఫిషియన్సీ రావడానికి కారణమవుతూ ఉంటుంది. సో ఇక్కడ మనిషి మాత్రం ఆ బస్తాను మొత్తం తీసుకొని వెళ్ళిపోతాడు. కడుపు పట్టేంత తినిన తర్వాత అతడు మిగిలిన దాన్నంతా దాచిపెడతాడు, ప్రయత్నిస్తాడు. దాచిపెట్టుకోవడానికి ఎప్పటికో ఎవరో తినాలి. ఇప్పుడు మనం ఉన్నాం జీవితంలో, వాస్తవానికి అందరం కూడా మనం అదే బద్ధజీవులమై ఉంటాం. మనం తినడానికి అవసరాలకే కాకుండా రేపుకెలా లేదా భవిష్యత్తులో ఉండేటువంటి నా తరాల వాళ్ళకి ఎలా 7 తరాలకు నేను దాచిపెట్టాలి అని చెప్తాం. ఎక్కడో విన్నాను నేను, 7 తరాలకు దాచిపెట్టడం తర్వాత విషయం. ఈ తరం అయిపోయిన తర్వాత నిన్ను ఎవడో గుర్తు పెట్టుకునేవాడు ఉండడు. మన తర్వాత తరం వాళ్ళే మనల్ని పోయిన తర్వాత గుర్తు పెట్టుకునే వాళ్ళు లేరు. ఆ తర్వాత తరాలు 7 తరాలకు తరగనంతా కూడబెట్టిపోతాం అంటారు. మరి వాళ్ళు వచ్చి ఏం చేయాలి? సో కాబట్టి ఆధ్యాత్మికంగా ఆలోచించేటువంటి పరిస్థితులలో మనము ఏది కూడా అత్యాహార అనేటువంటి చూస్తే ఇక్కడ అంటే మించి కూడా, అవసరానికి మించి కూడబెట్టడము అత్యాహారం అవుతుంది అని చెప్తున్నారు. శాస్త్రానుసారము నిషేధించబడింది. ఈ అత్యాహారం ఏదైతే ఉందో అది శాస్త్రానుసారము నిషేధించబడినటువంటి విషయం అని చెప్తున్నాం. సో ఇక్కడ అత్యాహారం ఏంటి, మనం ఇంతకుముందు కూడా భావంలో చూసుకున్నాం. అవసరానికి మించి భుజించడం కదా, అతిగా తినడం లేదా అతిగా కూడబెట్టడం. సో ఇది భక్తికి ఆటంకాన్ని కలిగించేటువంటి అంశము. సో కాబట్టి ఇక్కడ అని చెప్తున్నారు. సో ఈ విధంగా మనం అవసరాన్ని మించి కూడబెట్టడం అనేటువంటిది అంటే అత్యాహారము శాస్త్రానుసారము నిషేధించబడిన అంశము, చేయకూడనిది. ఏది మనము 2వ శ్లోకంలో మనకు చెప్పుకున్నటువంటి అంశము, చేయకూడనటువంటి 6 అంశాలు లేదా భక్తికి ఆటంకాన్ని కలిగించేటువంటి 6 అంశాలు చెప్తున్నాం. అందులో ఇక్కడ ఇది మనము సో ప్రస్తుతము ఈ ప్రపంచమంతా కూడా ఈ కారణం చేతనే కష్టాలకు గురి అవుతూ ఉన్నాయి. ఈ అత్యాహారం వల్లనే ఈ ప్రపంచంలో ఏర్పడుతున్నటువంటి ఇవన్నీ కూడా క్లేశాలకు కారణమవుతుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే అవసరానికి మించి కూడబెట్టడము తినడము కూడా ప్రయాసను కలిగిస్తూ ఉంటుంది అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఈ అత్యాహారం ఏదైతే ఉందో, అంటే ఇక్కడ అవసరానికి మించి కూడబెట్టాలి, అవసరానికి మించి తినడం ఏదైతే ఉందో అది ప్రయాసను కలిగిస్తుంది. సో వాస్తవానికి మనం మామూలుగా చూస్తే ఏదో బాగా ఉన్నాయని, రుచికరంగా ఉన్నాయని, ప్రసాదం రుచికరంగా ఉందని ఎక్కువగా భుజించామనుకోండి, సో అది ప్రయాసను కలగజేస్తూ ఉంటుంది. అలాగే అవసరానికి మించి కూడబెట్టడం కూడా, దాన్ని రక్షించుకోవడానికి మళ్ళీ కష్టాలు పడాల్సి వస్తూ ఉంటుంది. ధనాగారాలు ఉన్నాయి, ధన భాండ్యాగారాలు ఉన్నాయి అనుకోండి, వాటికి రక్షణ. సో కాబట్టి ఇక్కడ అవసరానికి మించి కూడబెట్టడము తినడము కూడా ప్రయాసను కలిగిస్తుంది. ప్రపంచంలో ఏ భాగమునైనా ఎవడైనా సరే కొద్దిగా భూమిని లేదా పాలిచ్చే ఆవును కలిగి ఉంటే భగవంతుని ఏర్పాటు చేత ప్రశాంతంగా జీవించగలడు. కొంత భూమి, కొంత మనకు అవసరాలకు కావలసినటువంటి ఆవు మనకి కావాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మనిషి జీవికను సంపాదించడానికి లేదా ఒక ప్రాంతం నుండి వేరొక ప్రాంతానికి వెళ్ళవలసినటువంటి అవసరం లేదు. మనం ఏంటి అత్యాశ, ఇదిగైన తర్వాత ఇంకా కొనాలి, ఇంకా ఆస్తులు కూడబెట్టాలి అనేటువంటివి. సో ఎందుకంటే ఉన్న చోటుని అతడు ధాన్యాన్ని పండించుకోవచ్చును, ఆవుల నుండి పాలను పొందవచ్చు. అది అన్ని ఆర్థిక సమస్యలకు పరిష్కరిస్తుంటుంది. అదృష్టశావత్తు మనిషికి భక్తి సాధనకై అంటే భగవంతుని తెలుసుకోవడానికి, భగవంతునితో గల సంబంధాన్ని తెలుసుకోవడానికి, జీవిత చర్మలక్ష్యమైనటువంటి భగవత్ ప్రేమను తెలుసుకోవడానికి ఉన్నతమైన మేధస్సును ఇవ్వబడింది. సో మనకి అంటే ఇతర జీవులతో పోల్చినప్పుడు జంతువుల నుండి మానవులు వేరు చేయబడేటువంటి విషయంలో ఈ బుద్ధి, ఆ మేధస్సు ఏదైతే ఉందో అది ఇవ్వబడింది.
కానీ దురదృష్టవశావత్తు నామమాత్ర నాగరిక మనిషి భగవద్ అనుభూతిని పట్టించుకొనక అవసరానికి మించి కూడబెట్టడము, జిహ్వా చాపల్యాన్ని తీర్చుకోవడానికే తన మేధస్సును ఉపయోగిస్తూ ఉన్నారు. సో ఈ జిహ్వను, నాలుకను, దాని యొక్క చాపల్యాన్ని, దాని యొక్క కోరికను నెరవేర్చుకోవడానికి, రుచులు, వివిధ రకాలైనటువంటి రుచులు, ఈ మేధస్సును భగవంతుని యొక్క ఎలా భగవంతుని పొందాలి, ఏ విధంగా ఆత్మానుభూతిని పొందాలి అనేది వదిలేసి ఏ విధమైన రుచికరమైన వాటిని, దీనిలో ఏది ఎక్కువ పోస్తే మంచిగా రుచికరం అవుతుంది అనేటువంటి ఆ విషయాల గురించి చేస్తూ మనము ఉపయోగిస్తున్నాము అని చెప్తున్నారు. భగవంతుని ఏర్పాటు ప్రపంచ జనులందరికీ సరిపోయేంత ధాన్యాన్ని, పాలను ఉత్పత్తి చేయడానికి తగినంత ఏర్పాటు ఉంది. సో ఇంతకుముందు కూడా మనకి ఆ భగవంతుడు చెప్తారు, యజ్ఞ చక్రము అని చెప్తారు మనకి, అన్నాద్భవంతి అనేటువంటి ఆ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో ఇక్కడ ఈ జీవులన్నీ కూడా ఆహారంపైనే ఆధారపడి జీవిస్తూ ఉంటాయి. మరి ఆహారము వర్షం వల్ల ఉత్పన్నమవుతుంది, వర్షాలు యజ్ఞాల వల్ల సమకూరుతాయి. మరి యజ్ఞము మానవుడు తన యొక్క కర్మలను సక్రమంగా ఆచరించడం వల్ల అవుతుంది అని చెప్తారు. కాబట్టి ఎవరి ధర్మాలను వారు సక్రమంగా నిర్వర్తిస్తే ఈ ప్రకృతి మంచి విధానంలోనే నడుస్తూ ఉంటుంది అని చెప్తున్నారు. అలా కాకుండా ఇక ఈ నామమాత్రపు మేధావులు తమ ఉన్నతమైనటువంటి మేధస్సును భగవత్శక్తి సాధన కొరకు ఉపయోగించక వ్యర్థమైనటువంటి, అనవసరమైనటువంటి ఎన్నింటినో తయారు చేయడానికి దానిని దురుపయోగపరుస్తూ ఉన్నారు అని చెప్తున్నారు. ఆ విధంగా ఎన్నో కర్మాగారాలు, కబేళాలు, వ్యభిచార గృహాలు, మద్యపానశాలలు చూస్తూ ఉన్నాం. ఈ మధ్య మనం మద్యపానశాలలు తయారైనాయి. అతిగా వస్తు సంగ్రహం చేయవద్దు అని, అతిగా తినవద్దు అని, లేదా ప్రకృతిమైనటువంటి సౌకర్యాలను పొందడానికి అనవసరంగా పని చేయవద్దు అని జనులకు బోధిస్తే అనాగరికత జీవన రీతి వెళ్ళమని తమకు సలహా ఇస్తున్నటువంటి వారుగా భావిస్తారు. సో సాధారణంగా జనులు సరళ జీవనము, ఉన్నతమైనటువంటి చింతమనేటువంటి పద్ధతిని చేపట్టడానికి ఇష్టపడతారు. అది వారి యొక్క దురదృష్టము అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో అలాగే మానవ జీవితము భగవంతుని యొక్క అనుభూతి కోసమే ఉద్దేశించబడింది. ఈ ప్రయోజనం కొరకే మానవుడు తన ఉన్నతమైనటువంటి మేధాశక్తికి ఇవ్వబడింది మానవుడికి. మరి ఆ ఉన్నతమైనటువంటి మేధస్సును, ఉన్నత స్థితిని బడయడానికి, అంటే ఉన్నత స్థితిని చేరుకోవడానికే ఉద్దేశించబడిందని విశ్వసించేటువంటి వారు వేద సారస్వత ఉపదేశాలను ఖచ్చితంగా పాటించాలి. ప్రామాణికుల నుండి అట్టి ఉపదేశాలను తీసుకోవడం ద్వారా మనిషి నిజంగా పరిపూర్ణమైనటువంటి జ్ఞానంలో నెలకొన్నటువంటి వాడై సో ఉంటాడు అనేటువంటి విషయాన్ని, దాని యొక్క సరైనటువంటి అర్థాన్ని అవగాహన చేసుకోగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది మనకి. సో హరే కృష్ణ. సో ఈరోజు ఇక్కడతో ఆపేద్దాము. సో మళ్ళొక క్లాసులో దీన్ని మళ్ళీ కంటిన్యూ చేద్దాం. హరే కృష్ణ. సో ధన్యవాదాలు అందరికీ.